อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันศุกร์ นิมนต์เลยครับ นิมนต์ครับ นำเนินรายการโดยครับ เปิดใจ๊ไหว้สา ในปุญญาบารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ตี้มีสมณเมตต๋า ฮับฟังรายก๋านนี้ จากก๋างวัดก๋างวา ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายก อายิกา จุผู้นายคน ตี้ได้ฮับฟังรายก๋านนี้อยู่ตังบ้านตังจอง เหมือนกั๋น จุผู้จุคน ก็ปะกั๋นวันนี้ วันสิ้นเดือนตี้ 2 ของปี๋ 2568 ก็ตรงกับวันศุกร์ตี้ 28 กุมภาพันธ์ เดือน 6 เหนือ แมนออกมานี่ 2 ค่ำ วันพูกวันฮือก็เป๋นเดือน 6 8 ค่ำ หลายวัดหลายวาก็จะมีก๋านมีงาน ประเพณีสรงน้ำพระธาตุ เดือน 6 ออก 8 ค่ำ เดือน 6 เป็ง เดือน 6 แฮม 8 ค่ำ เดือน 6 ดับ ตั้งนี้ต่อไปก็งานประเพณีสรงน้ำพระธาตุก็จะมีขึ้นกู้วันศีล วันศีล ก็ไปวัดใด เป๋นศรัทธาวัดใดมีงานก็เจิญจวนไปฮ่วมกิ๋นฮอมตานตวยเปิ้นเน่อ ฮอมนักฮอมน้อยก็เอาก๋ำลังของแต่ละท่านว่า เมื่อวันตี้ 25 ตี้ผ่านมานี่ก็ได้เกาะกุ๋มลุ้มลากั๋น จัดงานระดมทุน ระดมทุนเปื้อเอาเงินไปต่อเติมอาคาร ศูนย์ส่งเสริมก๋านเฮียนฮู้ระดับอำเภอ ตี้เขาฮ้องว่า กศน. แต่ก่อนนะ เดี๋ยวเปิ้นเปลี่ยนเป๋น สกล. ก็ได้มีต้านตังหลายไปจ้วยเตื่อมตุ้ม แล้วก็จ้วยกั๋นบริจาคปัจจัย ต๋ามสมควรแก่ฐานะของแต่ละท่าน ก็ในนามต้นคิดก็ขอขอบคุณและอนุโมทนากับทุกท่านตี้ไปเกาะกุ๋มลุ้มลาคิดกิ๋นดาตานตวยกั๋น เจ๊าวันนี้ก็จะเอารายละเอียดมาแจ้งหื้อต้านตังหลาย แต่ว่าละเอียดแต๊ก็บ่ละเอียดเตื้อ เพียงแต่แจ้งหื้อต้านตังหลายก่อนว่า รายรับของก๋านจัดงานวันนั้นได้อยู่ 260,573 บาท ปกสร้างห้างแป๋งอาคาร ตึงก้ามือศาลา ตึงก้าวัสดุในก๋านดำเนินก๋าน เสี้ยงไปอยู่ 195,000 บาท ก็จัดงานวาวันซืนนี้ครับ ก็ใจ๊จ่ายไปเป๋นจ๋ำนวนอยู่ 30,100 บาท 1,000 บาท ก็เป๋นว่ารายจ่ายนี่ 225,100 บาท ก็คงเหลือเงินสุทธิตี้จะเอาเป๋นก๋องทุนต่อไป 35,473 บาท ก็ต้องขอขอบคุณอนุโมทนากับทุกท่านตี้ได้ฮ่วมกั๋นทำบุญสุนตานในส่วนนี้ หลายท่านตี้ฟังตางบ้านเสียงมันอาจจะเบาเนาะ เพราะว่าอาตมาใจ๊หูฟังตี้มันมีไมค์ อยู่ตวยหูน่ะ ได้ยินไมค์อยู่ตี้ปาก อย่างแต่ก่อน ละอ่อน เอาโทรศัพท์รุ่นใหม่มา เขาบอกว่าตุ๊ลุงต้องใจ๊แบบนี้ บ่ต้องมีสายมาเยียะ มาเยียะแล้ว กำนี่ยัดเข้าหูก็อู้ได้เลย แต่จริงมันบ่คุ้นเคยจ้ะ อย่างนี้ เป๋นวงๆ วังๆ อยู่ ก็หลายท่านอาจจะฟังอยู่ตางบ้านตางจอง บางเตื้อเสียงก็เบา บางเตื้อเสียงก็หนัก บางเตื้อก็ชัดเจน บางเตื้อก็จะหายไปเป๋นช่วงเป๋นช่วง ก็อยู่ตี้เปิ้นฮ้องว่าคลื่น คลื่นตี้มันจะมีมาเป๋นเตื้อเป๋นเตื้อ เพราะว่าเน็ต อินเทอร์เน็ตเนี่ย บางเตื้อบางทีก็ดี บางเตื้อบางทีก็บ่ดี เดี๋ยวนี้มืด มืดอึมครึมอึมครึม แต่ทีนี้ฝนตกกั๋นตังหลายตี้นี่ หลายตี้ก็อาจจะตก อาจจะตก มันทำหื้อระบบเสียงนี่อาจจะแปลกหู ขนาดอาตมายังฟังตั๋วเก่าก็ยังแปลกหูว่า เอ๊ะ เวลาเปิดวิทยุฟังเสียงเฮาแทบจะหันอย่างเลย เฮ้ย มันจะดังก้อยดังแฮง ดังก้อยดังแฮงอยู่ตี้อะหยังมันก็จะพยายามก้อยปรับไป ตั๋วอย่าง ตั๋วอย่างเนาะ เอ๊ะ แต่วันนั้นได้เอาธรรมกิจวรรณะ พญางัวเขาคำมาเตสน์ หื้อเฮาต้านตังหลายได้ฟังไปเป๋นผูกแรก ผูกเพิ่มนึ่ง วันนี้ก็จะนำเอาผูกเพิ่มสองมาเตสน์เตสนาหื้อต้านตังหลายได้ฟังไปแถม ดังนั้นเวลาต่อจากนี้ไปก็ขอต้านตังหลายได้ฮับฟังพระธรรมเตสนาพื้นเมืองเหนือ ในเรื่องกิจวรรณะพญางัวเขาคำ อาจจะเป๋นขี้มูกน้ำลาย ไอไปจ๋ามไป เพราะว่าโดนอากาศเย็นด้วยก็เป๋นอย่างอี้ ขอต้านตังหลายอุตสาหะฟังไปต๋ามสมควรแก่เวลาสืบไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม พุทธายะ วะจานัง พุทธัสสะ อะนุญาโต โหสิ สาธะโว ดูราสัปปุริสะตังหลาย ได้ฟังนิยายจาตกะผูกถ้วนนึ่งจบลงไปแล้วไส้ ดังน้ำบ่อแก้วเรื่องรองมาเถิงผูกถ้วนสองนี้เล่า เฮาจะไขกล่าวไว้จ๋ำตี้ได้ก้อยตุนจา ส่วนสุวรรณตานใต้ นบขาบไหว้พระปิตา ส่วนพญาเอกราชานั้นเล่าก็อนุญาตลูกเต้าหื้อไปดีว่า ตาตะดูราเจ้าหนุ่มเนาสายใจ๋ จักเตียวไต่ต่างบ้านเปื้อหื้อกู้ข้างเมียแฝงมาเตียมแยงแผงเฝ้าหื้อสูงกำมักเจ้าจุประก๋านจุมีแด่เต๊อะ กั๋นว่าเจ้าได้ฮับอนุญาตแล้ว ต้านนอกเตียวเจียงคาน ก็ระลึกกรรมฐานจะใจ๋ นบน้อมไหว้ก็ลาไปวันนั้นแล ตี้นี้จักขอไขวาจ๋าเป่งแจ้ง ฮู้แจ้งปัญหา ยังมีนางนึ่งนากล่าวไว้นามจื้อใด ว่าเขมาวดีเป๋นนางนารีแม่หม้าย บ่ดานฮ้ายก๋านใด นางก็อาศัยได้อยู่ในเสื้อปูราจะกหะตี้นั้น เมื่อดังอั้นส่วนจาวเมือง จุก้ำจุปายก็มากระตำสวนต๋ามฮิมน้ำ ปลูกพริกมะเขือผักเห็ดเจือผักกาดลูกกระจาดขิงหอม เขารีบล้อมมาปลูกกั๋น มีลูกก็เก็บเอาไป กั๋นมีลูกก็เก็บเอาไปขาย ส่วนคนตังหลาย ญิงจายใหญ่น้อย ก็ปากั๋นปลูกไว้เป๋นพลอย ยังหมากมอนกิ่ง เปื้อไว้กิ๋นโดยวันลูนก็มีแล ตี้นี้จักจ๋ายังงัวตังหลาย อันยังยายเป๋นพลอย งัวใหญ่น้อยสนสาร พากุดนามวิลาสุวรรณชาติ ถึงมาประกอบไปโดยปริวารา 80,000 บ่แตกตื่นจงบาน อยู่ฮิมปานป่ากว้าง มักใค่แอ่วบ้านเมืองคน ใค่หันฝูงคนแต่งสร้าง เขาตั้งบ้านแต่งเฮือน ใค่แช่เชือนหันยังคนญิงจายใหญ่น้อย เขาก็ตานถอยกั๋นสันใด งัวตั๋วเสนาก็กล่าวว่า ข้าแด่มหาราชเจ้า ทูลเป๋นเจ้าล้ำเลิศ เป๋นกรรมอันผาเสริฐควรไปแลนา เมื่อนั้นพญางัวก็มาจ๋ากับงัวตังหลายว่า พุนโต ดูกราเปื้อนตังหลายเหย เรื่องเก๊าปายมีดังอั้น ใค่ฮู้ถี่กั๋นเรื่องวันดี สูควรสืบถือไต่เต้า ก้อยเข้าไปเตียว เมื่อนั้นงัวตังหลายก็เหลียวมาผ่อยังพญางัว อุสุภราชก็ถามเตวชาติตี้เข้าเฝ้าเฮือน ว่าสูข้ายินเหนื่อยกาย จัก ซ้ายจากตี้นี้ไปเมืองคน บ่มีกังวลถูกต้องเป๋นตี้บ่เดือดร้อนแก่ปริวาร วันแป๊มารพ่ายแพ้ จักได้แก่วันใดจา ขอเจ้ากูขุนนาพายโผดอดโต้ษ แล้วบอกขุนนาแด่เต๊อะ อะทะสา ส่วนเตวดาต๋นสัตว์ว่า ก็กล่าวตอบอุสุภราชงัวดีว่า เจ้าใค่ว่าตี้บอกข้า คือดีลูกหาวันดี ได้เดือน 4 ออก 4 ค่ำ ค่ำว่าได้วันอังคาร เป๋นวันงามแต๊ใส เป๋นวันโชคใหญ่ลาโภ แม่นคนโมโหจวกต๋า บ่อาจต่อต้าบุตรีแลนายเหย พญางัวได้ฟังดังอั้น ก็ปางัวเหล่านั้นไล่ลามไปต๋ามตางมาบ่ขาด ตั๋วมีก๋ำลังอาจอาสา มาต๋ามข้างขวาและข้างซ้าย เฮากั๋นยุกย่างย้ายเถิงเมืองคน เมื่อนั้นต๋นพญางัวจึงกล่าวเซิ่งงัวตังหลายว่า ต้านตังหลายเอากั๋นย้ายอยู่ลุ่มไม้ในตี้บ่ใก้หืนตาง อย่ารังควานเบียดเบียนเยียะร้ายเกียดแก่กั๋น หื้ออยู่ม่วนยันถูกต้อง เป๋นปี้น้องอยู่กับกั๋นแด่เต๊อะ เมื่อนั้นงัวตั๋วจื้อสุวรรณะ ตั๋วเป๋นปู่ก็ฟู่อู้เซิ่งงัวตั๋วเป๋นหลาน เอาปริวารเมือสู่ยังตี้อยู่เมืองคน ดังอั้นจักอยู่ตี้นั้น กาว่าจักคืนมา เมินมากนาสันน้อยเต้าใด หากสงสัยขอป้อใค่บอกกล่าว หื้อได้ฮู้ข่าวใค่มาแด่เต๊อะ เมื่อนั้นงัวตั๋วเป๋นหลานเถิกข่าว ก็ใค่เข้าเมือเตียว คืนว่าจักคืนมาดังเก่าเมื่อนั้นเล่าก็ยังบ่เป๋นท่า ขวบนึ่งกา 2 ขวบปี๋นี้ลวด 2 ปี๋ ต๋ามความกึ๊ดของปี้ไป ก็บอกต้านสามีและเปื้อนเอ๋ย ในเมื่อพญางัวกล่าวดังนั้นแล้ว ในวันลูนทวนปี๋ เดือนปี๋ออก 5 ค่ำ ค่ำว่าใดพฤกษา พญางัวก็ผัดสินตังแปด กล่าวแก่เตวดา อันมาแวดหิมผา ว่าปานดังนี้ข้าแต่เตวดา อันอยู่ป่าไม้หิมพานต์ ขอเจ้ากูจุ่งหื้อความสวัสดี มีไมตรีติดต่อพิทักษ์รอดจุมเฮาแด่เต๊อะ ส่วนงัวอุสุภราช ได้โอกาสวาจาซึ่งเตวดาเต้าอี้ ก็มีวันนั้นแลนา ในกาละนั้น อันว่าเตวดาตังหลาย ก็มาอยู่จุมนุมกั๋นแล้ว ก็มีกำผ่องแผ้วว่า ฮู้ว่าต้านตังหลายจุ่งมีมุตูตั๋วหน้า เอากั๋นผ่อถ้าฮักษา อย่าหื้อมีภัยยาอุบาทว์ คือหมู่งัวอุสุภราชตั๋วงาม จักไหลลามเข้าสู่ในตี้อยู่เมืองคน บ้านไพรสนป่าไม้ เฮาจักติดไต่ฮักษา ภัยนานาจึ่งก้อยกาดต่างพยาธิอย่ามากวน คนปั่นป่วงเกียจกา อย่าได้พาจบปุบนางัวเฮาแลนายามนั้นนา ยังมีเตวดาต๋นนึ่ง มีพญาตี้องอาจ มีโอกาสจะไปว่า ดูราเจ้าตังหลาย อันตังหน้ายายอย่าถอย ดังผู้ข้าป้อยลำเปิงหัน เฮาควรแต่งกั๋นก้ำก๋า หื้องัวอยู่ป่าไปดี บ่หื้อมีภัยลือมาไกล อย่าละไว้คอยฮักษา หื้อเตวดาประมาณกี่หมื่น พิทักษ์ตี้ฮักษางัว อย่าหื้อได้กั๋วและได้ญาณ อย่าป้ายก๊านแก่อันใดแด่เต๊อะ คันว่าเตวดาเจียรจากั๋นเต้านี้แล้ว ก็หื้อไปต๋ามงัวแก้ว 40,000 ตั๋ว ก็มีวันนั้นแล สุวรรณภูมิ พญางัวตั๋วแก้วขาวผ่องแผ้วเปล่งปลั่ง ก็กล่าวซึ่งงัวขาวตังสี่ อันหื้อหือแหนต๋น ว่าหื้อเอาหลีกปูนเป๋นอันมาก จักกล้ากาดไปต๋าม โดยมักกาตางป่าไม้ เข้ารอดได้เมืองคน เมื่อได้งัวเตรียมต๋นแล้วเล่า จักเอาพวกเขาปริวารนา มาต๋ามเต๋มสนามป่าหญ้า จักไปก่อนหน้าต๋ามหลัง ระแวดระวังอ้อมข้าง เปื้อหื้อเป่าว่างจากภัยยา ส่วนเตวดาละลื่นนับว่าได้ 40,000 องค์ต๋น อันมาตังมวลยายหยาดฮักษางัวอุสุภราชราชา บ่หื้อภัยยามาไกล ฝูงเตวดา อันฮักษาป่าไม้ ก็มาติดต๋ามโดย โดยต๋ามต่างบ่พลาดทาง สุวรรณหากฮักษาก็มีแล ในเมื่องัวตังหลายหากหาวออกจากดาวหิมพานต์ นับประมาณเดือนเดียว สลัม 15 ค่ำยังป๋าย งัวตังหลายมารอดแล้ว เถิงเมืองแก้วนครไจย เตวดาป่าไม้ เอางัวไปตั้งไว้ตี้มีหญ้าและใบตอง ตี้ชนฟองแม่น้ำ แล้วกล่าวย้ำเจียรจาว่า ดูรางัวอุสุภราชา งัวผาเสริฐล้ำเลิศด้วยปริวาร เจ้างัวงามสะโพ ควรเอาหมู่แห่งโตแห่งต๋นออกไพศาลเมือบ้านอยู่ปลูกสร้าง ตี้มีคนก็มีแล เมื่อนั้นต๊าวสี่ต๋น อันอยู่จั๊นฟ้าพระสวรรค์ คือเวสสุวรรณต๋นใจ๋หาดห้าว ตังต้านต๊าววิรูปักขา กุมภัยและกุเวราสัพเพีย ก็ลงมาเลียบเล็งดู โป่งจุมปูลุ่มฟ้ายังโลกลาบ่มีหมู่ ก็มาหันยังงัวตั๋วองอาจ คืออุสุภราช ตั๋วงามปูนดีเก่งขามใจ๋มาก ผ่อแล้วหากก็มาก่อยแยง แล้วจ๋ากำแปง อืออ้อยกล่าวถี่ถ้อยจาถามยังเตวดาต๋ามนั้นว่า ดูกราเตวดาตูนฮักษาป่าไม้ พญางัวออกเซาะไส้เตียวมา ประโยชนาตี้แจ้งใค่ฮู้แจ้งตี้อันมา เมื่อนั้นเตวดาอันตูนฮักษาอยู่ใก้ ก็กล่าวแก่เตไพรเวสสุวรรณว่า ข้าแด่พญาเวสสุวรรณเป๋นเจ้า งัวตั๋วนี้เล่าออกไพศาลแล้วเดินดงต้องเต้ากึ๊ดในใจ๋เจ้า งัวงามใค่มาตางแอ่วบ้าน ใค่หันอันเยียะสร้างกระตำกิ๋นแห่งจายหญิงเขตห้อง ยังตุ๊กข์ฮ้อนเป๋นสันใด เตวดาไขตี้แจ้งเวสสุวรรณแสร้งจะถามว่า อย่าหื้อผู้ใดใจ๋บาปกระตำร้ายแก่พญางัว ส่วนอันว่าตั๋วต้านเจ้าเวสสุวรรณนั้นเล่า ต๋นต้านเจ้าบ่มีมัว จึ่ง จึ่งเอางัวสี่ตั๋วใหญ่อ้วนลักษณะท้วนดีงาม ไปแอ่วต๋ามความมักใฝ่ตังเมืองใหญ่ปุรี 7 วันมีบ่ขาด เวสสุวรรณหากปงปัน สัพเพจะนาเมืองมุ่ง คนตังหลายจึ่งบ่หาน งัวเขาคำผ่องแผ้ว เขาดังแก้วปัดดี จาวปุรีน้อยใหญ่ บ่มีใผหันได้เต๋มตั๋ว เต้ามืดมัวบ่หันตี้แจ้งยังต๋า สำแดงต๋าต๋างัวไว้หื้อคนได้หันฮอย จะลอยเขาเอาไม้มาเตะไว้ มีคืบได้ดีงาม 4 นิ้วมือขวางปายเผือ แม้บ่เจื้อหันกับต๋า ยินสังกาอยู่ใจ๋ใจ๋ จุน้อยใหญ่ยิ่งจาย คนตังหลายกล่าวกู้อู้ บ่เกยฮู้หากสังกา ส่วนเวสสุวรรณาต้านใต้ล่ำเปิงได้แต่ในใจ๋ว่า กูบ่ใค่เป่งปอยหื้อคนใหญ่น้อยยิ่งจายหันยังงัวพาย ตั๋วองอาจอุสุภราชขาวปอน หัตถกรเปิงผ่อว่างามแต๊หนอ งัวขาวสมเปิงเปล่าแต๊ใส ควรเฮาเมือขาบไหว้ไขปาน ยังจอมขวัญปิ่นเกล้า ต๋นเป๋นเจ้าแก่เฮาลา คือพญาต้านไพร่หื้อต้านได้ฮู้หัน และเต๊อะกั๋นเข้าจากั๋นดังอั้น ฮ้องก็ด่วนดั้นลีลา เมื่อตูนสาขาบไหว้ต๋นต้านไพร่ราชา ว่าข้าแด่มหาราชะเจ้า นั่งแท่นเก๊าปัจจา แต่ใดมาเมื่อก่อน พุทธมหรณ์ฮู้หัน บัวผิวพรรณดั่งแก้ว ขาวผ่องแผ้วดั่งฮอยสัง เจิญพระจอมธรรมจงฮู้ บ่ใจ้เล่าอู้ลมดาย ขอยอมต๋ายว่าไว้ เจิญพระเจ้าไท้จุ่งดาฟังแด่เต๊อะ ตังสุตั๋วราชา กันว่าพญาได้ยินแล้ว ยังอำมาตย์แก้วทูลสา พระราชากล่าวจี้ว่ากำดังนี้เป๋นสัจจา อันว่างัวเผากำนั้นไส้ บ่ใจ้ได้โยยา คือได้หน่อโพธา ต๋นผาเสริฐล้ำเลิศ พุทธังคุณเปิงมีจะแลว่าอั้น ต้าวผานพระราชาก็มิอาจยากล่าวห้าม คือเป่าตานแก่คนตังหลาย ว่าคนยิ่งจายใหญ่น้อย ใผอย่าได้บุกตีหิงสารา มีไม้ค้อน หื้องัวเดือดร้อนตกใจ๋ หื้องัวสอดเตียวไปต๋ามมักใฝ่ ตี้เอาใจ๋ใส่ต๋ามกำเฮาแลเต๊อะ ในเมื่อพญาได้อู้ได้จ๋าบอกกับเสนาอามาตย์ตังหลาย ว่าบ่หื้อใผบุกเคี่ยนตี๋ยังงัวตังหลาย อันมาตีต้องในแห่งห้องเมืองแห่งเฮา เพราะว่างัวตังหลายเหล่านั้น เป๋นหน่อโพธิญาณ ได้มาต้องเตียวในเมืองเฮา พญาก็บอกหื้อเสนาอามาตย์ตังหลาย ฮับเอาไป กำเนี่ยไปตุ๊กเป่าจาวเมืองตังหลายว่า ใผอย่าได้บุกตี๋ยังงัวสุภราช เดี๋ยวนี้อาชญาป่งฝันมาแล้ว ใผเป๋นคนใดบ่ฟังดื้อด้าน ก็จักมีความผิดเถิงกับชีวิตขาดเสี้ยงอินทรีย์ มรณาตเมือมอน ส่วนว่าเวสสุวรรณ พญาเวสสุวรรณ ก็สำแดงหื้อได้ฮู้ได้หัน ว่างัวเขาคำตั๋วใสตั๋วงามเนี่ย มีสีขาวเปิงเปล่า แต่ว่ามีเขาอันเป๋นคำ คนตังหลายก็ได้หันยังงัวตังหลายแล้ว เพราะงัวตังหลายนั้นเตียวแอ่วไปต๋ามตี้แม่น้ำ ไปกิ๋นหน่วยหมากมอนกิ๋นตี้คนตังหลายปลูกเอาไว้ เมื่อกิ๋นอยู่กาบย้ำไปมา ก็เสียหน่วยผาลา มะม่วงจิ๋งอะ มันงัวก่ำลังอ้าปากจะเคี้ยวต่อไป มะม่วงจิ๋งได้ตกออกจากปากงัวไป ตกไหลน้ำล่องไปตางใต้ งัวตั๋วนั้นก็เลยบ่ได้กิ๋น เขมาวตี กิระดังได้ยินมาเนี่ย มีนารีแม่ม่ายอาบน้ำอยู่ตางใต้ มันก็มายินฮ้อนกระหาย โอ้ ฮ้อนเหียแต๊เหียว่า นางเขมาวตีนี่นะ ก็ลงไปอาบน้ำ ขัดสี เตรียมตั๋ว เหลียวไปหันใส่หมากมอนปิ่น ไหลน้ำผ่านมา มันก็เลยเอามือเบื้องขวากำเอาไว้ โอ้ อันนี้มันหน่วยนี่มันกิ๋นได้หรือนี่ นางก็กิ๋นเสี้ยงตึงแก่น มะม่วงจิ๋งจากงัว ตี้งัวเคี้ยวเสี้ยง มันหลุดออกปากงัวเนี่ย นางก็บ่ได้แบ่งใผสักคน กิ๋นคนเดียว ต๋ามใจ๋ตั๋วเก่าจ๋นตั๋วเสี้ยง ซีกนึ่งเฟื่องนึ่งก็บ่เหลือหลอ กิ๋นตึงหมด กิ๋นตึงหมด เปื้อมาฮู้คิงโตนแห่งกำว่า เอ มะม่วงจิ๋งเนี่ย เฮากิ๋นเข้าไปแล้วมันอย่างไร มีรสหวาน หอม สลาดไปเป๋นตั๋วก๋ายา อยู่มา แหมสักกำนึ่งนางก็มีปีติแผ่สลาดตั๋วก๋ายา ว่า เออ บ่าเดี่ยวนี้นาเดือน 4 ออก 3 ค่ำ วันพุธ อัศจรรย์ก็มีเกิดขึ้น โดยกวนเฮาเนี่ย ไปปีนสา ไปตั้งสัจจะอธิษฐาน แก่เตวบุตรเตวดาตังหลาย เอาภาษาตี้เนี่ยว่า ขอหื้อเคราะห์เมื่อยไข้ในต๋นตั๋วเฮาเนี่ย หายไปเต๊อะ เมื่อนางจิตใจ๋ดังอั้นก็เก็บเอาดอกเม้า เอามาใส่ในมือต๋น ปรารถนายกขึ้นไหว้เตวบุตรเตวดาตังหลาย ว่าขอหื้อหายเสียยังเปียธิ แล้วก็ลาภจักก๋านตังหลาย อันควรเกิดแก่ต๋นตั๋วของเฮาเนี่ย ขอหื้อเกิดต๋นตั๋ว เกิดแก่ต๋นตั๋วของเฮาเต๊อะ นางก็ไหว้เตวดาดังนี้แล้ว ก็เอาดอกไม้วางไว้บนหิน หลังจากนั้น งัวตี้กิ๋นบ่ามอนจิ๋งหลุดออกปาก ซึ่งเป๋นพญางู แล้วก็ไหลน้ำมา นางก็เอาบ่ามอนจิ๋งนั้นกิ๋น อู้เถิงว่างัวตั๋วขาวใส ก็กิ๋นบ่ามอนจิ๋งไปใจ้ๆ โอ้ ก็เปิงอกเปิงใจ๋คนตังหลาย หันงัวงาม แล้วก็พญาซ้ำมีอาชญาว่าบ่หื้อใผมาเห็นมาคุยยังพญางัวตังหลาย ก็เป๋นหน่อโพธิสัตว์เจ้า เขาตังหลายก็บ่มีท่าทีว่าจะกระตำร้ายแก่งัวตังหลาย พอพญางัวกับงัวตังหลายนั้น อยู่ในเมืองคนตังหลาย เนิ่นนานสนั่น นางเขมาวดีก็ไปบ้านไปจองของตั๋วเก่า ปรากฏว่าปิ๊กไปแล้วก็ ต๊องนางก็ใหญ่ขึ้นมา มีบุตต๋าอยู่ในต๊อง นางก็มาล่ำเปิงว่า เออ กูก็บ่ได้ไปคบป้อจ๋าคนจาย อันใดคนใดสักเตื้อ ก็ตั้งแต่เป๋นม่ายมานี่ก็บ่ได้ไปสมสู่อยู่กิ๋นกับใผ แล้วเป๋นใดกูเถิงมีต๊อง กึ๊ดใจ๋ไปมาก็มากึ๊ดฮอดเถิงตั๋วเก่าได้กิ๋นบ่ามอนจิ๋ง เถิงมีฮอยเขี้ยวสัตว์ นี่ก็คือฮอยเขี้ยวของงัวอิสิปละ นางก็มากึ๊ดใจ๋ได้ใฝ่ใจ๋เปิง แล้วก็เอาข้าวตอกดอกไม้ล่ำเปิงเถิงเตวบุตรเตวดาตังหลายเนี่ย ขอหื้อฮู้กล่าวว่า ตี้ข้าต๊องข้าไส้เนี่ย เพราะเหตุอันใด เตวดาก็ไปบอกหื้อนางว่า ด้วยเหตุอันนี้นางจึงมีครรภ์ อันนั้นล่ะก็คือตี้มาของก๋านต๊องของนาง เพราะว่าได้ไปกิ๋นบ่ามอนจิ๋งจากงัว ก็คือมีต๊อง เพราะว่าพญาธรรมจะมาเกิดกับนางต่อไปภายหน้า นางก็อุ้มฟักฮักษายังครรภ์ของตั๋วเก่าไปอยู่ใจ้ๆ อันนี้ก็จบได้ในผูกตี้สอง เต้าตี้ตั๋วก๋านเตสน์ทำนองร้อยแก้วมาอู้มาจ๋ากับต้านตังหลายนี่ก็เพราะว่า ไปบ่ไหวแต๊ๆ เตสน์ตวยไอตวยจะทำหื้อเสียอรรถรสในก๋านฟังของต้านตังหลาย ก็จึงย้างเตสน์ เพราะว่าก๋านเตสน์นั้นมันจะใจ๊เสียงนัก พอใจ๊เสียงนักแล้วสายเสียงจะทำก๋านเกิดก๋านสั่น เมื่อสายเสียงสั่นก็จะทำหื้อไอ อันนี้คือสาเหตุนึ่งของก๋านเตสน์เตสนาธรรมตี้ใจ๊เสียง เพราะสายเสียงสั่นนักมันก็จะเกิดอาก๋านไอ ก็จึงลดลงมาอู้จ๋ากับต้านตังหลายเหียว่า เอ๊ะ ก็บ่ต้องเตสน์ในทำนองร้อยแก้วละ หันลายจะไปบ่ไหว เมื่อไปบ่ไหวแล้วก็จะทำหื้อลำบากในก๋านฟัง ก็จึงลดลงมา เทศน์ในส่วนของก๋านอู้ก๋านจ๋าหื้อต้านตังหลายได้ยินได้ฟัง ดังนั้นก็ขออนุโมทนากับต้านตังหลายเน่อ ตี้ได้ฮับฟังนี้ ก็จบในผูกตี้สองนี้เนาะ ก็เป๋นอันว่าผูกท่อนสองเนี่ย เตสน์ได้เทศนาได้เกิ่งเดียว แล้วก็มาอู้มาจ๋า ก็จะมีตี้ต๋าจบลงยังสุวรรณจาตกะผูกท่อนสอง ก็บังคมสมเร็จเสด็จเตียงไต้อู้ ก็ต้านตังหลายได้ฟังพระธรรมเทศนา อุจจวรรณพญางัวเขาคำผูกท่อนสอง ตี้อาตมาภาพเตสน์จบลงไปนี้ เป๋นสองระบบหื้อต้านตังหลายได้ฟัง เปื้อจะทำหื้อเสียอรรถรสในก๋านฟังปอควร สำหรับต้านตี้ตั้งใจ๋จะฟัง ฟังธรรม ฟังธรรมในส่วนนี้ ดังนั้นก็ขออนุโมทนากับทุกท่านเน่อ ตี้ได้มีความตั้งอกตั้งใจ๋ตี้จะฟังพระธรรมเทศนา แล้วก็ฟังได้อย่างน้อยนึ่ง ฮับสายนี้ก่อนเนาะ ขอเจริญพร ไหว้สาเจ้า เออ เดี๋ยวยังบ่เปิดสายเตื้อเน่อ ปี้น้องตังหลายก็โทรเข้ามาละ แต่ยังบ่ได้เปิดสายเตื้อเนาะ แล้วก็กำ ก็มาอู้มาจ๋ากั๋นก่อน เพราะว่าเฮาต้านตังหลายเนี่ย ได้อยู่ในโลกโลก๋าเนี่ย ได้กิ๋นได้อยู่ ได้ฟังกำสอนของพระชินวรสัมมาสัมพุทธเจ้า ตี้นักปราชญ์บัณฑิต ภิกษุสงฆ์องค์เณรครูบาอาจ๋ารย์ ได้ใช้สืบเอาไว้ แล้วก็เอามาอู้มาจ๋า มาเตสน์เทศนาหื้อเฮาต้านตังหลายได้ยินได้ฟังในทุกสถานตี้ ก็ถือว่าเฮาต้านตังหลายเนี่ยเป๋นผู้มีบุญเน่อ ศรัทธาตังหลาย บุญตี้ได้เกิดมาปบพระพุทธศาสนา ถึงแม้ว่าเฮาบ่ตันพระพุทธเจ้ายังโตนก็ต๋าม แต่เฮาก็ได้ปะได้ปุ๊บ ได้ปะได้ปุ๊บยังกำสอนขององค์พระสัมมาสัมพุทธเจ้า ก็ถือว่าเฮาต้านตังหลายเป๋นผู้มีบุญแถมผู้นึ่ง ดังนั้นเมื่อเฮาเกิดมาแล้ว ถือว่าเป๋นผู้มีบุญแถมผู้นึ่ง เฮาจะตกตนเป๋นใด หื้อสมกับเป๋นผู้มีบุญ ก็หื้อทำต๋ามกำสั่งสอนของพระพุทธเจ้า ตี้อย่างพ่องพระพุทธเจ้าสั่งสอนไว้ ตาน ตาน ฮักษาศีล เมตต๋า ภาวนา ตานเป๋นจาใดพ่อง ฮักษาศีลเป๋นจาใดพ่อง เมตต๋าภาวนาเป๋นจาใดพ่อง ต้านตังหลายทราบดี ก็หื้อกระทำต๋ามวิธีและวิถีชีวิต ตี้ได้ฮับก๋านสั่งสอนและสั่งสมมา ก็หื้อกระทำโตนั้น เอ วันนี้วันศุกร์ตี้ 28 กุมภาพันธ์ ใผอยู่ตางดอยสะเก็ด อยู่ใก้วัดป่าเหมือด ก็ไปฮ่วมกิ๋นฮ่วมตานเปิ้นเน่อ เปิ้นจะทำบุญเป๋นก๋านพระราชทานเพลิงศพของหลวงปู่พระครูสันติธาดา หรือตุ๊ลุงอินเพชร อดีตเจ้าคณะตำบลสำราญราษฎร์ อดีตเจ้าอาวาสวัดป่าเหมือด ซึ่งมรณภาพไปได้ 18 ปี๋แล้ว เฮาต้านตังหลาย ต๋อนบางคนเดี๋ยวอายุต่ำกว่า 10 ต่ำกว่า 20 เนี่ย จะบ่ฮู้จักเปิ้นละ มรณภาพไปได้ 18 ปี๋ ลูกศิษย์ลูกหาก็ก่ำลังมาเก็บกิ๋นดาตาน บ่าเดี่ยวนี้นำศพลงตั้งบนปราสาทโลกหัด เมื่อวันตี้ 23 25 หั้นรอบนึ่ง ก็ตั้งศพไว้บนโลกหัดก็ดีนี่ละ จะพระราชทานเพลิงศพในวันอาทิตย์ตี้ 2 วันนี้วันตี้ 28 วันฮือแล้ว เปิ้นจะประชุมเพลิงพระราชทานเพลิง วันนี้บ่ายโมง เปิ้นได้นิมนต์ตุ๊เจ้าจ๋ำนวนนึ่ง ไปสวดพระพุทธมนต์ เปื้อ อุทิศส่วนบุญส่วนกุศลหื้อหลวงปู่พระครูสันติธาดา ครูบาอินทิพย์ จันทสาโล วัดป่าบวช โลสเก็ต อยู่ใก้ก็ไปโฮมศีลโฮมตานไปกั๋นเน่อ แล้ววันเสาร์ ใผอยู่ตางตะเมืองวันตก ตางตำบลเมืองก๋าย ตำบลสบเปิง ตี้วัดบ้านเหล่า บ้านเหล่า หมู่ 4 ตำบลเมืองก๋าย เปิ้นจะจัดหื้อมีพิธีพุทธาภิเษกพระเจ้าในวิหาร เปิ้นบูรณะปฏิสังขรณ์วิหาร ได้เป๋นตี้มรมวลละ ได้จัดงานพุทธาภิเษก อบรมสมโภชพระเจ้า เป๋นพระประธานในวิหาร แล้วก็วันพูก วันพูกว่ะ วันพูกเนี่ย มื้อค่ำ เปิ้นจะอบรมสมโภช แล้ววันฮือวันอาทิตย์ ตั้งแต่ 9 โมง นี่เปิ้นจะตานสิ่งก่อสร้าง ตานสิ่งก่อสร้างในเวลา 9 โมง แล้วก็หัววัดหัววาก็จะเข้าในวันเดียวกั๋นเนี่ย วันตี้ 2 ตั้งแต่ 9 โมงไป อยู่ใก้ตางแม่แตงก็ไปโฮม โฮมตานด้วยกั๋นเน่อ แล้วก็หมดไปวันตี้ 9 มีนาคม เวลา 9 โมง ศรัทธาวัดอมรารามสันเอื้อ เปิ้นก็จะสมโภชเสนาสนะ ตี้วัดสันเอื้อ โอ้ เปิ้นแป๋งหลายอย่างหลายอัน บูรณะกุฏิสงฆ์ สร้างศาลาบำเพ็ญบุญ แป๋งก๋ำแปง ย้ายเป๋นถ้อย เปิ้นจะสมโภชในวันตี้ 6 มีนาคม เวลา 9 โมง แล้วก็เวลาบ่ายโมงเกิ่ง บ่ายโมงเกิ่งนี่ ใผอยู่ตางแม่ฮ้อยเงินก็ไปโฮมศีลโฮมตานด้วยกั๋นเนาะ เปิ้นจะจัดงานประเพณีสรงน้ำพระธาตุเจดีย์จุฬามณีเกศน้อย ซึ่งได้จัดเป๋นประจ๋ำทุกปี๋ ปี๋นี้ก็จะจัดในวันตี้ 6 มีนาคม ซึ่งเป๋นเดือน 6 เหนือออก 8 ค่ำ อย่างตี้ว่าตะกี้นะ เหนือออก 8 ค่ำ และนอกจากนั้นก็ โอ้ ข้ามไปปุ้นเลย วันตี้ 9 วันตี้ 9 นี่เมืองงายเปิ้นจะตานวิหารตี้วัดบ่อนจอมธรรม อำเภอแม่ออน พอหลังจากนั้นแล้วก็จะเป๋นงานปอยหลวงตี้วัดหินอ่อน อรุณโชติการาม แล้วก็วันตี้ 13 มีนานี่ เวลา 9 โมงนี่ งานประเพณีสรงน้ำพระธาตุวัดป่าคา วัดศรีประดิษฐ์ป่าคา ส่วนเรื่องอื่นๆ นี่มีหลายอยู่ แต่ว่าบ่หันมีต๋านะเนี่ย อันนี้ก็ประชาสัมพันธ์ต๋ามตี้ต๋าตี้ได้ฮับมา ประชาสัมพันธ์กั๋นไปเนาะ อ่ะ เวลาต่อจากนี้ไปจะเปิดโอกาสหื้อต้านตังหลายได้โทรเข้ามาอู้มาจ๋า ก็คือใผโทรเข้ามา สุมากั๋นเน่อ 2105 ตังป๋ายนี่นะ ฮับละ โทรมาหลายเตื้อก็ฮับละ เพราะว่า เอ๊ะ บ่ฮับก็บ่ได้ โทรเป๋นอันอื่นว่า เปิ้นโทรมาอู้มาจ๋า โทรเป๋นเรื่องด่วน โทรมาเต๊อะ จ๋ำเต๊อะ ไอเต๊อะ อ้าว 0817964608 0817964608 ตี 5 กับ 43 นาทีแล้ว จะฮับสายกั๋นตังหลายแล้ว อ้าว เจริญปอน สาเจ้า ท่านครูเจ้า เออ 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 เป้านะเจ้า เลี้ยงป่าเป้า ยินดีเน่อ โอ้ บ่ใค่ไหวเฮ้ย ตั๋วเก่าเตศไป ไอตั๋วหัวม่วน ไอก็มีอยู่เนาะ เออ เออ พระบาทตรง เออ เออ ยินดีเน่อ ขอบคุณ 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 กำลังใจ๋ตวยนะเจ้า เออ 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 สายต่อไป เจริญพร ฮัลโหล ไอ ไอ เฮ้ย มันยังหายหายอะ เออ มันคล้ายๆ หายหาย เออ ฟังเลยยังดัง เออ เออ ยินดีเน่อ ไม่เยอะ เออ ไอตั๋วอยู่ ไอตั๋วเตศเฮ้ย อันนี้ดังมา เออ จะมีเป๋นเตื้อเป๋นเตื้ออะ แหมก็ จริงๆ จะหื้อละอ่อนซื้อแบบหูฟังแบบสายมา เออ มันจะหายๆ ดังๆ อ่ะ ยินดีเน่อ ยินดีเน่อ 0817964608 เออ จะโทรเข้ามาอู้มาจ๋ากั๋นคืนนี้เนาะ เออ ต้านตังหลายฟังเนี่ย มันอาจจะก่อยๆ ดังๆ ก่อยๆ ดังๆ เพราะว่ามันเป๋นระบบใหม่ ซึ่งอาตมาภาพก็ยังบ่คุ้นเคยกับก๋านใส่หูฟังและไมค์นี่ตี้หูนี่นะ บางทีเตื้อก็ใจ๊สาย อู้จ๋ากับต้านตังหลายนี่ โดยก๋านใจ๊สายไมค์ มันจะไปหันยาก แต่เดี๋ยวนี้มันบ่ได้ใจ๊สายไมค์ ไปซื้อระบบใหม่มาหื้อ เอาหูฟังเข้ายัดในหู เขาบอกว่าอู้ได้เลย มันก็เลยทำหื้อเกิดความคุ้นเคยว่า เขาจะต้องไปปรับตัดใดอะหยังตังใดก็จะได้เหตุก็ดี ก็ยังถือว่าได้อู้ได้จ๋ากับต้านตังหลายอยู่ จะพยายามปรับปรุงไว้ต๋ามตี้ได้ฮับก๋านแจ้ง ได้ฮับความชี้แนะจากต้านตังหลายว่าควรปรับปรุงเสียงเป๋นจาใดพ่อง 2983 เจริญปอน เจ้าตุ๊ลุง เออ เออ แม่บัวลอยบ้านสบเก๊า ตำบลตะกั๋ว อำเภอแม่สวยเจ้า อ๋อ ดีเน่อ ฟังชัดก่อ เห็นอยู่เจ้า อ๋อ อันนี้ตุ๊ลุงตี้เปิ้นจะเผานั่นเต้าใดก่อ เออ 75 ก่ะ เดี๋ยวขอพ่อครับ เจ้า เออ แม่นละ 75 75 เมื่อ 18 ปี๋ตี้แล้วแล้วนะ 75 บวก 18 ถ้าบ่าเดี่ยวนี้ก็ 93 ละ เสียไปได้ 18 ปี๋ วันฮือเปิ้นจะเผาอะ อนุโมทนาบุญ เออ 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 วัน เออ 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 สาธุ ครับ 0817964608 โอ้ อู้จ๋าเนาะ ก็ตุ๊ลุงอินเพชร พระครูสันติธาดา แต่ก่อนเปิ้นเกยอยู่เป๋นแม่เสยเนาะ อยู่ตางอะหยังก็แม่พิก แม่พิก แม่เสยเนาะ เปิ้นเกยอู้ฟังนะ ตางบ้านอะหยังก็บนดอยปู้นน่ะ ดอยบนดอย เอ๊ะ ลืมจื้อบ้านนี่ครับ เปิ้นเกยไปเป๋นเจ้าคณะตำบล ไปเป๋นตุ๊เจ้าหลวง อยู่ตางแม่เสยเนี่ย ตางแม่พิก แม่พิกนี่ แม่พิก แม่เสยเนี่ย เมินละ แล้วเปิ้นมาอยู่เจียงใหม่เนาะ เออ ป้อบุญธรรม สังคำฟ้อน เจริญปอน ครับ ไหว้สาครับ เออ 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 ยินดีเน่อ เออ มันจะเป๋น สัญญาณดีเนาะ นั่นแหละ เออ เดี๋ยวศุกร์หน้าจะปรับปรุงใหม่ ครับ เขาก็เปิดฟังเสียงแบบเก่าอยู่ นี่จริงไอ้ตรงนี้ก็เสียงก็บ่พอดี เดี๋ยวก็ว่ากั๋นใหม่เต๊อะนะ ก็พดด้วย เออ เออ เสียงมันบ่ เดี๋ยวจะปรับปรุงใหม่ เอาศุกร์หน้า เอาศุกร์หน้า ยินดีเน่อ สายต่อไป 5742 จากตางไหนหา นมัสการเจ้า พระอาจารย์ เออ เออ เจ้า ลำปาง ชัดเจนเจ้า อ๋อ ติดตามท่านดีเจ้า เออ เออ ยินดีเน่อ ยินดีเน่อ สายต่อไป จากตางไหนก็เอิ้นมาเน่อ เพราะว่ามันอยู่ไก๋กั๋นเนาะ อยู่คนตี้คนตาง ฟังกั๋นไปเรื่อยๆ ในก๋านฮับฟังรายก๋านเนี่ย บางสถานีก็ดี บางสถานีก็เสียงวุบๆ วับๆ อย่างตี้บอกนะ เพราะว่ามันอยู่ตี้คลื่น อยู่ตี้เสียง ว่าสถานีส่งหาส่งไปเหมือนกั๋นหมด แล้วก็สถานีฮับ มันเนี่ยฮับต่างกั๋น ฮับต่างกั๋น เพราะว่าเครื่องแฮง เครื่องบ่แฮง อยู่ตี้เครื่องกั๋นกำ แล้วก็ดินฟ้าอากาศ จะได้ยินเสียงอุดๆ อ้าวๆ ตวยพ่อง จะได้ยินเสียงโซ่ๆ ซ่าๆ ตวยพ่อง บางตี้ก็วูบๆ วาบๆ ไปต๋ามสภาพ แต่ว่าเปิดวิทยุฟังเนี่ยก็อย่างต้านตังหลายว่านะ มันก้อยๆ ดังๆ ก้อยๆ ดังๆ มันจึงทำหื้อก๋านฟังพระธรรมเตสนาเนี่ย อาตมาภาพก็คือมันเสียอรรถรส เลยย่างเกศ แล้วก็อู้จ๋ากับต้านตังหลาย คือผมย่างมันไอ ไอบ่ฮู้จังฮู้ยัง เลยมาอู้มาจ๋า สนทนาธรรมกับต้านตังหลายเอาต๋ามสมควรแก่เวลา ดีกว่า เพราะว่ามันจะทำหื้อ ก๋านฮับฟังเสียอรรถรสไป อู้จ๋าเอาจะอี้จะดีกว่าในก๋าน อย่างนี้ ในขณะตี้ไออยู่ ก๋านฟังก็จะทำหื้อ เดี๋ยวคนฟังเนี่ย ได้ฮับความบ่สบายใจ๋ ก็ได้จะว่าก็ไปบ่ได้ ก็ยังจะฝืนเตสน์อยู่ ก็ยังบ่ยั้งเหีย ก็เลยมายั้งอู้เอาเหีย เปื้ออรรถรสในก๋านฟังเนาะ ต้านตังหลาย ก๋านฟังเนี่ย ต้านตังหลาย บัณฑิตนักปราชญ์เจ้าอะ ถ้าฟังด้วยดีก็ย่อมได้ปัญญา ถ้าฟังบ่ดีก็ย่อมจะมีปัญหา ก๋านฟังทุกอย่างเนี่ย บ่ว่าจะฟังเสียงสัพพะตี้มันมากระทบหูเฮาต้านตังหลาย ถ้าจ้างฟังก็จะเป๋นประโยชน์ ถ้าบ่จ้างฟังก็บ่มีประโยชน์แก่เฮาต้านตังหลาย อย่างฟังเรื่องเดียวกั๋นเนี่ย ฟังเปิ้นผิดเปิ้นเถียงหัวกั๋นเนี่ย คนฟังนี่สักสี่ห้าคนเนี่ย จะกึ๊ดบ่เหมือนกั๋น ฟังเหมือนกั๋น เรื่องเดียวกั๋น กึ๊ดบ่เหมือนกั๋น กึ๊ดแต่คนอย่างคนอย่าง เปิ้นผิดเปิ้นเถียงกั๋นนี่นะ ฟังกึ๊ดแต่คนอย่างคนอย่าง เพราะว่าต่างจิตต่างใจ๋ ต่างความกึ๊ดของแต่ละต้าน จึงทำหื้อก๋านฟังเนี่ย ได้ยินเหมือนกั๋น เรื่องเดียวกั๋น แต่กึ๊ดแต่คนละอย่างละอย่าง ดังนั้นก็ คือเฮาต้านตังหลาย อดเอาในเรื่องก๋านฟังนี่ บ่ว่าจะได้ยินเรื่องฮ้าย บ่ว่าจะได้ยินเรื่องดี ก็จะต้องอดสาหะฟังไป เหมือนต้านตังหลายตี้อดสาหะฟังอาตมาภาพตั้งแต่ต้นมาจ๋นเถิงบัดนี้เนี่ย วันนี้จะขอออกรายก๋านก่อนเน่อ เพราะว่า ฮู้สภาพตั๋วเก่าดีว่าไปบ่ไหวละ ในด้านก๋านอู้ก๋านจ๋า เมื่อเจ๊านี่ก็ซ้ำบ่ได้ฉันน้ำฉันหยังสักอย่าง วันนี้หมอนัด เปิ้นจะเจาะท่อน้ำต๋าล มีนักมีน้อย ก็เลยต้องงดน้ำงดสัพพะ บ่ได้กิ๋นน้ำกิ๋นหยังสักอย่าง ก็รอ ออกอากาศอู้จ๋ากับต้านตังหลาย แล้วก็ป๋ายมาหั้นจักหน้อยก็จะไปโฮงพยาบาล หมอนัดวันนี้ มีนัด วันนี้มีนัด ก็จะออกรายก๋านก่อน ก็ขอตางสถานีได้นำรายก๋านอื่นเข้าดำเนินก๋านเตื้อเน่อ ก็บุญกุศลตี้เฮาต้านตังหลายสร้างฮ่วมกั๋นมาเนี่ย ก็ขอหื้อเป๋นปรโมปกติ เป๋นอุปนิสัย เป๋นปัจจัยค้ำชูหื้อเฮาต้านตังหลายได้อยู่ดีมีสุข มีอายุมั่นขวัญยืนเหมือนกั๋นกู้ผู้กู้คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง